హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ త్రివేణి టాక్స్. ఈరోజు వీడియోలో మీకు ఒక స్నాక్ ఐటెం చూపించబోతున్నాను. చాలా టేస్ట్గా ఉంటాయండి, కరకరలాడుతూ. చాలా తక్కువ టైంలో చేసుకోవచ్చు. బయట దొరికే ఆయిల్ ఫుడ్ కన్నా ఇంట్లో ఇలా చేసి పెట్టండి, ఎంతో ఇష్టంగా తింటారు. మా పిల్లలు చాలా ఇష్టంగా తింటారండి వీటిని. సో ఈ చిప్స్ ఎలా తయారు చేసుకోవాలో ఇప్పుడు మీకు చూపిస్తాను. ఒక బౌల్ తీసుకున్నానండి, దాంట్లోకి 3 కప్పుల దాకా మైదా పిండిని తీసుకున్నాను. 3 కప్పులు మైదా పిండి అంటే ఇంచుమించు 1/2 kg ఉంటుందండి. సో దీంట్లో 1/2 టేబుల్ స్పూన్ వాము తీసుకున్నాను. సేమ్ అలానే జీలకర్ర తీసుకున్నాను. రుచికి తగినంత ఉప్పు వేసుకున్నానండి. ఇప్పుడు దీంట్లో కొంచెం కొంచెంగా వాటర్ వేసుకుంటూ మనం చపాతీ పిండి ఎలా కలుపుకుంటామో అలా ముద్దగా కలుపుకోవాలండి. సో జాగ్రత్తగా వాటర్ వేసుకుంటూ మైదా పిండిని ముద్దలా కలుపుకోండి. ఫ్రెండ్స్, ఫస్ట్ టైం కనుక మీరు నా వీడియో చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. నేను పెట్టే ప్రతి ఒక్క వీడియో నోటిఫికేషన్ మీకు వస్తుంది. ఇలా కలుపుకోవాలండి. ఇలా కలుపుకున్న పిండిని 10 నిమిషాలు పక్కన పెట్టుకోండి. 10 నిమిషాల తర్వాత దీన్ని చపాతీ పిండి, మనం చపాతీలు చేసుకోవడానికి ఎలా ఉండలు తీసుకుంటామో ఆ సైజు ఉండలు తీసుకొని మంచిగా రోల్ చేసుకొని చపాతీలు చేసుకుందాము. ఇది మైదా పిండి కాబట్టి అతుక్కుంటూ ఉంటుందండి. సో అలా అతుక్కోకుండా పొడి పిండి చల్లుకుంటూ చేసుకోవాలి. లైట్గా చల్లుకుంటూ పెద్దగా చేసుకోండి. మీకు ఎంతవరకు చేసుకోగలరో అంతవరకు పల్చగా చేసుకోండి. అలా పల్చగా ఉంటేనే ఇవి చాలా టేస్ట్గా ఉంటాయండి. సో ఇలా పల్చగా చేసుకోండి. ఇప్పుడు ఇలా చేసుకున్న తర్వాత ఒక చాక్ తీసుకొని మనకి ఇష్టం వచ్చిన షేప్ అండి, సర్కిల్, ట్రయాంగిల్, స్క్వేర్, ఏ షేప్ అయినా కట్ చేసుకోవచ్చు. మీ దగ్గర చిన్న చిన్న మూతలు ఉంటే కనుక వాటితో పానీపూరి టైప్లో అయినా చేసుకోవచ్చు. మంచిగా పొంగుతాయండి. మీ పిల్లలకి ఏ షేప్ కావాలి అంటే ఆ షేప్లో కట్ చేసుకోండి. నేనైతే స్క్వేర్ షేప్లో కట్ చేస్తున్నాను. కొంచెం జాగ్రత్తగా కట్ చేయండి. మైదా పిండి కదా, సాగిపోతూ ఉంటుంది. సో అలా కాకుండా నిదానంగా కట్ చేసుకుంటూ ఉండండి. ఈ చిప్స్ 1 మంత్ వరకు పాడవకుండా ఇలానే ఉంటాయి. మనం చేసుకున్నప్పుడు ఎలా కరకరలాడుతున్నాయో 1 మంత్ తర్వాత కూడా అలానే కరకరలాడుతూ ఉంటాయి. కొంచెం ఎక్కువ చేసుకొని స్టోర్ చేసుకున్నా సరే అలానే ఉంటాయండి, పాడవవు. దీంట్లో వాము జీలకర్ర వేసాం కాబట్టి చాలా టేస్ట్గా ఉంటాయండి. ఇలా కాకుండా వేరేలా చేసుకోవాలి అనుకుంటే కనుక వాము జీలకర్రని తీసేసి ఇలానే చేసుకొని వీటిని డీప్ ఫ్రై చేసిన తర్వాత పంచదార పాకంలో వేసుకోండి. చాలా టేస్ట్గా ఉంటాయి. అలా కూడా నేనైతే స్క్వేర్ షేప్లో కట్ చేసుకున్నానండి. మీరు మీకు నచ్చిన షేప్లో కట్ చేసుకోండి. ఇప్పుడు వీటిని డీప్ ఫ్రై చేసుకుందాం. డీప్ ఫ్రై చేసుకోవడానికి ఒక కళాయి పెట్టుకొని స్టవ్ వెలిగించుకొని డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసుకుందాము. ఇప్పుడు కట్ చేసి పెట్టుకున్న వీటిని ఆయిల్లో వేసుకుందామండి. ముద్దగా వేసుకున్నా పర్లేదు, ఆయిల్లో వేయగానే సపరేట్ అయిపోతాయి. ఒకవేళ డీప్ ఫ్రై అయిన తర్వాత అయినా సరే మనం ఇలా ప్రెస్ చేస్తే విడిగా అయిపోతాయండి. ప్రాబ్లం అయితే ఏమీ ఉండదు. సో మొత్తాన్ని మీకు ఆయిల్కి ఎంత సరిపోతాయో అన్నీ వేసుకొని డీప్ ఫ్రై చేసుకోండి. 2 పక్కల మంచిగా వేగే వరకు, అంటే మంచి కలర్ వచ్చే వరకు వేయించుకోవాలి. కొద్దిగా టైం పడతాయండి కలర్ రావడానికి. చూడండి, కొద్దిగా కలర్ చేంజ్ అవుతున్నాయి. సో కలర్ వచ్చేసాయండి. ఇలా కలర్ వస్తేనే కరకరలాడుతూ ఉంటాయి. ఇప్పుడు వీటిని సర్వింగ్ బౌల్లో తీసుకుందాము. ఎంతో టేస్ట్గా ఉండే చిప్స్ అయితే రెడీ అయిపోయాయండి. సో మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.